네, 안녕하세요. 반갑습니다. はい、皆さん、こんにちは。저는 한국에서 한국보건사회연구원에 있는 노대명이라고 합니다. はい、私はですね、韓国の韓国保健社会研究員のノー・デビョンと申します。오늘 발표할 내용은 한국 사회보장 정보 시스템의 특징과 활용이라는 제목으로 사회보장 정보 시스템이 어떻게 만들어졌고 주로 어떤 기능을 하고 있고 지금 현재 어떤 문제가 쟁점이 되고 있는지 이렇게 몇 가지 내용을 추려서 말씀드리겠습니다. 本日発表する内容はタイトルにありますように、韓国社会保障情報システムの特徴と活用というタイトルで、韓国のこの社会保障システム、情報システムがどのように作られて、どういう機能を持ち、何が争点であり、どういう内容で運営されているのかについてお話をさせていただきます。주요 발표 내용을 보시면 목차에 크게 다섯 가지 내용을 중심으로 말씀을 드리겠습니다. 첫 번째는 오늘 발표를 어떤 기조로 할 것인지를 말씀을 드리겠고요. 두 번째는 한국의 복지국가 사회보장 제도가 어떤 상황에 처해 있고 어떤 상황 때문에 정보 시스템을 구축하는 데 더 많은 관심을 기울이고 있는지 말씀을 드리겠고, 세 번째는 한국 사회보장 정보 시스템이 어떻게 구성되어 있는지 말씀을 드리겠습니다. 그 다음에는 이 사회보장 정보 시스템 중에 사회보장 정보원이 운영하고 있는 정보 시스템이 주로 어떤 역할을 하고 있고 어떤 효용을 갖고 있는지 이런 점들을 말씀드리겠습니다. 끝으로는 최근 한국 사회에서 큰 쟁점이 되고 있는 주제가 있습니다. 그래서 이 복지와 관련된 신청주의를 폐지하는 문제인데요. 이 문제에 대해서 어떻게 논의가 진행되고 있고, 많은 전문가들이 어떻게 논쟁을 하고 있는지 설명을 드리도록 하겠습니다. はい、続きまして目次見せていただければと思います。本日発表する内容を大きく5つの内容にまとめております。一番最初に問題提起となっておりますが、本日の発表をどのような基調でお伝えするかについて先に申し上げまして、2番目に韓国福祉国家の当面の問題としまして、現在韓国の福祉国家化の中で社会保障制度の現状、どのような状況のためにこういう情報システムの関心が高まっているのかについて申し上げます。で、3番目には韓国社会保障システムの構成と特徴について申し上げた上で、4番目に韓国社会保障システムの中で社会保障情報院が運用しているシステムの役割とその限界についてお話しした上で、最後に最近の問題としまして、今韓国の中で一番大きな焦点になっている福祉の申請主義の廃止の議論が今どのようなふうに行われているのか、専門家たちがどのような話をしているのかについて紹介をしていきたいと思います。네, 첫 번째 장으로 넘어가서 어떤 생각을 갖고 이 글을 작성했는지 짧게 짧게 말씀을 드리겠습니다. 첫 번째 페이지에 보면 제가 꼭 말씀드리고 싶었던 것은 한국 사회에서도 이런 의문이 많이 제기되고 있는데, 디지털 트랜스포메이션과 관련돼서 반대 의견도 있고 여러 가지 의견이 있습니다. 근데 제가 갖고 있는 생각은 이 디지털 전환이라고 하는 것은 선택사항이 아니라 이미 우리 모두에게 주어져 있는 조건 같은 거다. 이걸 얼마나 효율적이고 효과적으로 대응하는지가 모든 국가, 모든 정부에게 매우 중요한 사활을 건 싸움이 되고 있다. 이렇게 말씀을 드리고 싶습니다. まず1番目のこのページで問題提起のところに書いていますが、今、韓国社会の中でもこの問題に関して特にどういう問題かというと、デジタル化に関しましてはこれに対する疑問を提起したり、もしくは反対する、もしくは他の意見というものもいっぱいあるんですけど、私が申し上げたいのはこの DX 化、デジタルトランスフォーメーションというものは、これはこのこれをすること自体が何かしらのオプションではなく、必ずしなければいけない一つの条件になっているということをお伝えしたいと思います。このデジタルトランスフォーメーションをどれだけ効率的に、もしくは効果的にするということ、効果的にするのかが、今、各国の政府が考えなくてはいけないところであり、これに死活問題としてみんなが取り組んでいる状況であるというふうに言えます。아마 저는 AI나 빅데이터, 그다음에 디지털 전환과 관련된 논의에서 2023년에 범용 AI,
그 생성형식 AI가 그 출현한 것 자체가 굉장히 중요한 사건이라고 생각하고 그 이전과 이후에 그 많은 연구자들의 태도에 중요한 변화가 있었다고 생각하고 있습니다. 私はその中でもAI、ビッグデータ、デジタルトランスフォーメーションの議論の中で、2023年に汎用 AI ですね、生成型 AI が登場したのが大きな事件、大きな転換であったというふうに思います。それ以前と以後では、研究の数もそうですし、研究者の考え方も結構大きく変わっている状況になります。2000년대 초반부터 유럽을 비롯해서 미국 등 많은 국가에서 그 공공정책, 특히 행정에서 그 의사결정의 자동화를 위한 많은 실험을 해왔습니다. 그 실험을 해오던 단계에서 시행착오도 많이 있었죠. 그런데 2023년에 AI가 범용화되기 시작하면서 많은 전문가들이 AI를 활용한 행정의 새로운 어떤 전환점 이런 것들을 상상하고 있지 않나 생각합니다. 2000年代から2000年代の初頭からヨーロッパとかもしくはアメリカなどでは国の公共政策の中で行政の意思決定の自動化のテスト試験というものは結構いろんな形で行われてきました。でもちろんその段階でさまざまな試行錯誤はあったんですが、2023年に汎用映画が登場してから行政に新しい転換点としまして、これを活用した行政改革という行政の転換というものが今行われている状況です。특히 그 트럼프 2기 정부가 출범한 이후에 AI를 무기화하려는 경향이 유럽을 비롯한 많은 국가로 하여금 AI 주권 문제를 생각하게 하고 있다고 생각이 됩니다. 그리고 금년 5월이었나요? 그 중국에서 딥시크가 그 발표가 되면서 많은 국가들이 그 AI와 관련돼서 이미 경기에서 졌다고 생각하기보다 다시 AI와 관련된 경쟁에 뛰어들고 있다고 저는 생각하고 있습니다. 特にトランプ2期政権が出奔して、それからトランプの政策としましては AI を武器化するという傾向が見られています。これに関してヨーロッパを中心としまして AI の主権問題というものが今改めて登場している状況です。で、また今年の5月だったと記憶してるんですけど、中国でディープシークと呼ばれる新しい AI が発表されたときに、これが一つのまた新しい、状況になりまして、それまでほとんどの国が AI に関しましてはもう協議が終わったと、協議には負けたという考えだったのが、改めてこれに挑戦をする競争が過激化している状況でもあります。그 저는 그런 생각을 하고 있는데 그 AI 개발이나 디지털 전환과 관련돼서 왜 어떤 국가는 빠르고 어떤 국가는 늦을까 이런 생각을 해보게 되는데 예를 들면 한국과 일본과 중국을 비교해 보면 상대적으로 기존의 행정, 특히 사회보장을 예로 들면 사회보장 제도가 구축되고 공고화되고 일종의 기득권이 형성된 국가일수록 이런 디지털 전환에 대한 저항이 좀 더 세고 후발 국가일수록 오히려 디지털 전환을 가속화할 수 있는 이런 강점을 갖고 있는 상황이 벌어지고 있지 않나는 생각을 하고 있습니다. これは私の考えなんですけど、AI の開発とか、もしくはデジタルトランスフォーメーションなどに関しまして、ある国では早く行われて、で、ある国ではなぜか遅くなるって、これはなぜなのかということを考えている状況なんですけど、例えば韓国とか日本、中国、この3国を比較した場合、既存の行政とか社会保障制度が構築され、それがもうすでに強固なものになっていて、既得権が発生しているところになりますと、こういうふうに AI とかもしくはデジタル化に転換することに対し、抵抗が強くなっていると。で、一方、後発国家であればあるほどデジタル転換は早く進められるという、そういう強みがあるのではないかというふうに思っています。또 하나 특징적인 것은 그 개인정보 보호에 대한 중시하는 태도, 그다음에 국민 편의와 관련돼서 정부가 이것을 그 알리고 홍보하는 어떤 문화적인 특성, 그다음에 정부의 민주화 정부, 권위주의 정부가 강한 힘을 갖고 있을수록 디지털 전환이 빨리 진행되는 딜레마가 벌어지고 있다고 생각합니다. 이건 민주주의 국가일수록 오히려 디지털 전환에서 더 속도가 늦은 이런 특징을 갖고 있지 않나는 생각을 하고 있습니다.
で、もう一つの特徴としましては、個人情報保護に対する態度の違いという、もちろん個人情報の保護に関して強い国であるほど、なかなか進みづらいというのもあります。で、国民の便意とか、もしくは政府が何かをすることに対して、それを知らせるかどうかという文化的な特性もこれに影響しますし、あと政府の民主化の程度ですね。これも政府の権限が強く、民主化程度が低ければ低いほどデジタル化というものが早く行われるという、こういうジレンマが実際にはあって、民主主義国家になればなるほどデジタル化が遅くなるという特徴もあるのではないかと思います。 저는 AI와 관련돼서 지난 20년간 그 유럽 그리고 한국에서 그 이루어진 많은 연구 결과들에 주목해 왔는데 그 연구 결과들을 보면서 한 가지 좀 느꼈던 우려 같은 것들은 AI나 빅데이터 혹은 의사결정의 자동화 같은 것들에 대해서 많은 분들이 그것이 바이어스를 갖고 있고 노이즈가 있고 여러 가지 비판을 하십니다. 인간의 자율적 의사결정을 위협하고 이런 걱정들을 하시죠. 물론 그러한 위험성이 존재하긴 하지만 생각해보면 AI 중에 지금 가장 통제되지 않고 있는 건 뭐 팔란티어 같은 군수 산업과 관련된 AI 활용이 오히려 더 법 외 지역에 있다. 사실 그 복지나 그 재분배를 위한 많은 제도들은 그 많은 시민들에게 더 큰 편익을 줄 수 있는데 그 이 분야에서 이루어지고 있는 실험에 대해서 많은 비판을 하는 것이 과연 긍정적인 의미만 갖고 있을까? 이런 회의 어린 생각을 품고 있습니다. 私は AI に関しまして、今、ここまで20年間余りヨーロッパとか、もしくは韓国での、行われてきた様々な研究結果に注目をしてきたんですけど、その中で私が心配をしているのが一つありまして、AI とかビッグデータ、意思決定の自動化、これに関してはバイアスがそこに存在したり、ノイズがあるのではないかという批判がずっとあったんですね。もちろん、こういうことが人間の自律的な意思決定を脅かすという、そういう指摘は理解はできるんですけど、実際に見てみると、そういう人間の、決定に脅威になっているのは、実はというと、ファランティアのような軍需産業の AI というものがそういうふうに使われていて、実際にそういうことに対して法的な規制がないような状況に今行われています。一方で、福祉や再分配のための制度に関しまして、これを自動化すると、これを自動化することによって市民たちにもっと大きな便意を与えることができるにもかかわらず、これに対する批判というものは結構多くありまして、この批判が悪いわけではないので、批判自体がポジティブな何かしらの肯定的な意味を持っていないのではないかという心配をしています。 예를 들면 유럽의 AI 액트, 그 AI를 규제하는 법안, 미국 캘리포니아에서 B로 시작되는 일련의 AI 규제 법안들이 한때 굉장히 활발하게 논의가 되어 왔었습니다. 그런데 아마 2025년을 기점으로 유럽에서도 이러한 정책 기조가 변화에 들어서 있다고 생각합니다. 불과 한두 달 전에 그 유럽의 주요 국가들에서 그 각 정부가 발표한 AI 정책을 보면 규제 중심의 정책에서 개발 활용 정책으로 많이 방향 전환이 이루어지고 있는 것으로 저는 판단하고 있습니다. 물론 AI 액트와 같은 이런 법안이 갖고 있는 의미는 매우 그 소중합니다. 왜냐하면 AI를 제대로 통제하지 않을 경우 그런 것들이 초래할 많은 위험이 도사리고 있기 때문에 이것을 그 적절하게 규제하는 것은 매우 중요하죠. 그런데 규제하는 것을 넘어서 AI가 활용되고 보다 선한 역할을 할 수 있도록 이끌어가는 이런 측면의 통제를 하지 않는다면 AI는 아마 우리가 보이지 않는 곳에서 더 큰 위험을 초래할 수 있지 않을까 저는 그런 걱정을 하고 있습니다. 例えば、ヨーロッパの AI 規制とか、もしくはアメリカのカリフォルニア州を中心とした AI 規制法案というのが、その前まで AI に関しては法律として規制という方向で進めていたわけですね。で、そこで AI エクトなどのそういうアメリカの規制とかっていうのができたんですけど、2025年、今年を起点としまして、ヨーロッパの方では大きな変化が今始まっておりまして、ここ1、2ヶ月
ぐらいのヨーロッパのそういう AI に対する、法案とか政策を見てみますと、今まで規制だったのが、今では活用し、開発する方向へと政策が転換しているということがわかるかと思います。AI に関しましては、今まで規制をしていく、この AI アクトっていうものが、これが何よりも重要だったというのは、今でも変わりはないんですけど、これは変わらない理由としましては、やはりこれを AI をちゃんと統制しておかない、コントロールしておかないと、そこから起きる何かしらの問題が多分あると。それに対して、しっかり規制はしておく必要はあるんですけど、今の世界の変化としましては、規制はするけど、ちゃんと活用して、それがいい方向に、いい役割をするようにということで、導いていく必要があるというふうに思われている状況です。AI나 빅데이터와 관련된 여러 가지 그 국가 간 경쟁 중에서 굉장히 큰 것은 반도체를 개발한다거나 그다음에 하드웨어 시스템들을 구축하는 것. 예를 들면 다가오고 있는 양자 컴퓨터나 많은 하드웨어 산업에 대한 개발을 둘러싼 경합이 이루어지고 있고 이건 아마 일정 정도 이미 기울어진 운동장이라고 생각이 됩니다. 이미 많은 국가들이 뛰어들고 있지만 그런데 그 각국에서는 그런 하드웨어 경쟁 외에 데이터와 AI 개발을 둘러싼 몇 가지 가능한 영역을 찾고 있다고 저는 생각하고 있습니다. AI とかビッグデータに関しましては、国家間の競争に関して、とっても大きい分野としては、例えば半導体であったり、ハードウェアシステム、特にこのハードウェアシステムに関しては、これから量子コンピューターの開発などが今、中心となっていくんですけど、こういう大きい分野に関しましては、もうすでに先頭している、リードしている、いろんな国がありますので、そこには挑戦できないような状況が今、もうすでに決まっているような状況にはなるんですけど、なぜ今、大きな国々がこの AI の競争に、参入しているかというと、ハードウェア競争ではそういうふうになっているけど、データ領域やもしくは AI 領域ではまだ戦える分野があるというふうにみんなが見ているというふうにも言えます。네, 다음 페이지로 넘어가서次のページお願いします。과연 그 행정 분야, 특히 사회보장 분야에서 디지털 전환의 가장 중요한 변수는 뭘까? 앞서 말씀드린 하드웨어도 중요한데, 제가 오늘 좀 강조해서 말씀드리고 싶은 부분은 그 행정 데이터를 연계하는 이런 방안에 관한 것입니다. で、そういう状況、今の状況の中で行政分野、特に社会保障分野のデジタル転換に重要な変数は一体何かと言いますと、もちろんハードウェアも重要なんですけど、もっと重要なのは、この行政データの連携というものではないかというふうに思います。국가마다 그 모든 시민들에게 아이디를 부여하는 나라가 있고, 그 아이디를 그 정책에 활용하는 국가가 있고, 여러 가지 경우의 수가 있습니다. 아마 일본처럼 아까 얘기했던 모두의 마이넘버 같은 이런 접근을 취하는 나라가 있고, 이미 부여된 번호를 활용하는 그런 경우가 있을 겁니다. 가장 행정 데이터에서 중요한 건 모든 시민들의 아이덴티티를 확인하는 작업이 되겠죠. 国によってこのすべての市民に ID を付与する国もあれば ID を政策的に活用するっていう国もありますし、まあ、そういうケースは様々あると思います。日本の場合はマイナンバー制度が導入されてそのマイナンバーを今与えている状況なんですけど、他の国ではすでに与えられた番号があり、それを活用するという状況もあります。そういうすべての状況に対していろいろな状況があるということはまず理解してほしいです。아마 이 문제는 그 국가가 연방제로 이루어져 있는지 강력한 중앙집권제로 구성되는지에 따라서 굉장히 큰 차이를 보일 것으로 생각합니다. で、こういう違いはなぜ起きるかというと、その国自体が連邦制であるのか、それとも中央集権が強い国なのか、そういうところでも影響されてくるのではないかと思います。전 세계적으로는 기존의 그 연방제적인 그 분권화라고 하는 것을 넘어서서 행정을 통합하고 하는 이런 흐름들이 존재하고 있고 이것에 저항하는 흐름이 공존하는 상황이 지금의 상황이 아닌가 하는 생각을 하고 있습니다. 全世界的に見ますと、既存のその連邦制的な分権化を超えて行政を統合するという流れが今強くあるんですけど、一方でそれに抵抗するという流れも存在をしています。아마 그 사회보장 행정에서 디지털 전환을 할 때 가장 중요한 행정 데이터가 뭐냐라고 물으신다면 조세 행정, 그다음에 내무 행정, 주소지에 누가 살고 있는지, 법원 행정, 가족 관계가 어떻게 구성되는지, 그다음에 사회보장 기관, 건강보험이나 연금과 같은
이런 기관들의 급여가 누구에게 어떻게 제공되고 있는가 이런 정보들이 될 거라고 생각하고 있습니다. その中で社会保障行政においてデジタル化を進める中で行政データがいくつかあるんですけど、その行政データの中で何が一番重要なのかというと、まず租税行政ですね。これは所得と財産、あと内務行政、住所地、どこに住んでいるのかとか、あと行政、裁判関係、韓国で法院といいますか、裁判関係の行政、これは家族関係でどういう家族になっているのか、あとは社会保障機関のデータとしまして、健康保険とか年金、その給与がそういう福祉関係の給与がどこに、与えられているのか、これが重要な、中核データとなると思います。 아마 최근에 그 서구 국가들, 특히 유럽 국가들에서 디지털 전환의 그 어떤 추이를 바라보고 있으면 그 사회보험 중심 국가인지 보편적 복지 국가인지에 따라서 디지털 전환의 속도에도 좀 차이가 있다고 생각을 하고 있습니다. 最近の、欧米、特にヨーロッパ国家のそのデジタル化を見ていますと、その国自体が社会保険を中心としているのか、それとも普遍的な福祉を中心としているかによって、これがそのデジタル化の方向性というものを今変わっているっていうのが分かります。 프랑스 같은 경우는 그 마크롱 대통령이 집권하고 나서 사회보험공단들의 레짐 체계를 하나의 통합된 체계로 구축하려고 하는 시도를 하고 있지만 많은 어려움을 겪고 있고 반면에 보편주의적인 국세청 중심의 징수 체계를 가진 국가들이 훨씬 더 빠르고 효율적으로 대응하는 경향을 보이고 있습니다. 例えばなんですけど、フランスのように、そのフランスのマクロン大統領就権以降、もともとフランスは社会保険中心国家だったので、その社会保険に関しまして、社会保険公団自体を統合しようというマクロン大統領が進めているんですけど、これに対して抵抗が、結構あり、そこに関しては結構難しく今なっている状況なんですけど、一方で普遍的な福祉国家、こういう国は国税庁が中心となって、社会保険料の、に関して関与している国なんですけど、そういうところの方がもっと早くデジタル化が進んでいる状況です。 아마 한국은 후발복지 국가이고 사회보험 중심 복지 국가라는 점에서 그 국세청과 사회보험공단 간의 역할이 분리돼서 운영되어 왔던 나라입니다. 그런데 2000년대 초중반, 2005년경부터 그 한국 사회는 국세청 중심으로 이런 것들을 통합하려고 하는 시도를 계속해 왔지만 아직까지도 절반의 성공에 그쳐 있는 상황입니다. 韓国の場合は後発の福祉国家であり、社会保険に関しましては分離されている国でもあったわけなので、2000年代に至るまでそこら辺は分離されていました。しかしデジタル化が進む2000年代になって、それをどうにか統合していこうという、これの統合の中心は国税庁が中心になってたんですね。国税庁を中心にこれを統合しようというチャレンジが何度もあったんですけど、これが今は半分ぐらいまでまだ成功してない状況です。 극우복지국가에서 왜 그 AI다 빅데이터 혹은 디지털 전환의 속도가 늦을까 생각해 보면 의사결정의 자동화나 여러 가지 새로운 시도를 할 때마다 그 정보 시스템 구축 과정에서의 실패가 그 정책을 좌초시켜서 상당 기간 정책 추진을 더디게 만드는 그 흐름이 나타나고 있습니다. 韓国の場合、AI とかビッグデータ、もしくは意思決定過程の自動化に関しまして、これがなぜ遅れてきたのかっていうところを詳しく見ていくと、情報システムの構築過程の中で、これが失敗していると。それが失敗をしてしますと、失敗してしまうと、その政策自体が、座礁してしまい、止まってしまい、政策の推進というのが、また改めてその推進力を得るまで時間がかかってしまうという状況が続いてきました。 이런 관점에서 보면 아마 그 동아시아 국가들 중에선 가장 빠르게 디지털 전환을 하고 그 빅데이터를 구축하고 AI를 적용하는 국가는 아마 중국이 되지 않을까 이렇게 생각하고 있습니다. こういう観点から見ますと、東アジアの国家の中で一番早いデジタル化、ビッグデータ化、あと AI の活用ができる国はやはり中国になるんじゃないかというふうに思います。 그리고 한 가지 좀 추가적으로 말씀드리고 싶은 건 이건 오늘 꼭 강조해서 말씀드리고 싶은 사안이기도 한데 그 유럽에서 2010년도경에 있었던 그 복지 행정에서의 자동화 실험들이 그 네덜란드의 실이나 많은 것들이 시행착오를 겪으면서 좌절되어 왔던 경우가 있습니다. 이런 경우에서 그 AI가 문제가 있다. 그러니까 AI가 인간이 통제할 수 없는 어떤 시스템이고
그것이 굉장히 편향된, 가치 편향적 판단을 한다, 이런 비판들이 있습니다. 근데 저는 개인적으로 그런 것들을 분석해 볼 때, AI의 문제라기보다 그것을 설계하고 운영하고 데이터를 연계하는 휴먼 에러가 굉장히 중요한 요인이었다라고 생각합니다.で、追加でこれだけは強調しておきたい、今日の話の中で特に強調しておきたい話なんですけど、ヨーロッパで2010年頃に福祉行政の自動化の試験を様々な形でしてきて、例えばオランダのシールとかそういう、方向でやってきたものなんですけど、これらがですね、試行錯誤の末にほとんどが失敗、挫折してしまいます。で、そのために今でも AI が、そういう行政を、左右してしまうことに対して問題があるとか、AI 自体は人間が統制できない、コントロールできないシステムだという批判があるんですけど、実際にですね、私が分析してみた結果としましては、この AI 自体の問題というよりは、AI を設計したい、もしくは運営して連携、情報のデータ、情報データを連携する人間の問題、つまりヒューマンエラーがもっと大きな問題ではないかというふうに分析しております。이렇게 문제 제기를 좀 끝낼 수 있을 것 같습니다. 아마도, 우리가 AI가 가치 편향적 판단을 하고 비일관적인 결정을 한다라고 많이 비판을 하지만 사실 그 유명한 행동 심리학자들이 그런 말을 많이 합니다. 과연 그 판사의 결정이나 현장의 사회복지 인력의 의사 결정이 그러한 가치 편향이나 비일관적 판단으로부터 자유로운가? 그리고 과연 누가 더 합리적 판단을 더 많이 할 수 있을까? 이런 반론을 많이 제기합니다. で、最後に今日、ここの部分の問題提起、最後に、締めにかかりたいんですけど、本日、皆さんに理解してもらいたいのが、私たちが今批判としてよく受けるのが、AI が決定をしてしまうと、これは価値に関して何かしらの価値判断をしてしまうとか、もしくは一貫的ではない、非一貫的な決定であるというふうな批判が多くあるんですけど、これに関しては有名な行動心理学者たちがこれに関してはずっと指摘をしておりまして、実際の行政の社会福祉の意思決定を見ますと、ここには価値に何かしらの、方向性というものに人間が影響を与えるケースももちろんありますし、一貫性がないのは人間でも同じなんです。そういうところから自由ではないということがもうすでに指摘されています。どっちの方が本当に合理的な判断をするのかっていうところを AI を導入する上で考えていかなくてはいけないということになります。아마 인간이 범할 수 있는 여러 가지 편향과 실수를 아마 AI가 보완하고 인간이 그 AI나 디지털 기술의 도움을 받아서 좀 더 효율적이고 합리적인 판단을 할 수 있는 AI와 함께 인간의 노동이 공존하는 이러한 그림이 지금 사회복지계에 필요한 것이 아닐까 이런 생각을 해봅니다. ですので、人間が起こしやすいその偏見とか、もしくはミステイク、失敗とかを AI が補完し、人間は AI が持っている技術というか効率などを、もしくは AI の判断などを人間は活用するという AI と人間の労働が共存するという社会がこれから社会福祉の中では必要ではないかというふうに言えます。네, 이제 서론이 길었습니다. 제가 서론이 길었지만 앞으로 이제 남은 본론은 굉장히 빠르게 진행을 하겠습니다. はい。어, ここまでが序論でして、序論長かったんですけど、ここからちょっと早めに進めていきたいと思います。네, 어적을 말씀드리면 이미 다 아시는 내용이라고 생각이 돼서 짧게 넘어가겠습니다. 세계가 굉장히 빠르게 변화하고 있고, 아마 저는 그 새로운 뉴노멀이 지금 생겨나고 있다. 4차 산업혁명, 고령화, 아마 탈진실의 사회. 아마 이게 인류가 여태까지 경험해 보지 못했던 새로운 환경일 거라고 생각합니다. で、ここからは早くなるんですけど、皆さんご存知の話だと思います。世界はすでに早く変化をしていますし、ニューノーマルな時代を迎えております。で、そのニューノーマルの中には、第4次産業革命とデジタル転換もありますし、出産率の低さ、高齢化の進みが早い、もしくは脱真実化というところもありまして、人類が今まで経験してなかったような社会が今訪れている状況になります。아마 이런 변화는 고용, 소득, 그다음에 민주주의, 그다음에 더 나아가서는 재분배와 관련된 사회보장 체계에 엄청난 변화를 가져올 것으로 생각합니다. こういう変化は雇用、所得、民主主義などを含めた社会保障全体に大きな影響を与えるというふうに思います。
이런 그 상황에서 또 하나 큰 변수는 아마 트럼프 시대의 그 귀염 디발이라고 하는 학자가 그 썼던 글 중에 서양의 종말이라고 하는 그 글이 있습니다. 그 글을 보시면 아마 그 지난 100년을 서양이 지배해 왔다면 다가오는 그 100년은 다른 시대가 될 수도 있겠다. 여태까지 계속 밀려왔던 그 남반부의 국가들이 급격히 성장하면서 이 세계 질서를 재편하는 어떤 큰 변화를 가져오지 않겠냐. 이런 예측을 하는 걸 볼 수 있습니다.で、もう一つの大きな変化、これはトランプ時代になってからいろいろな変化が起きているんですけど、その中でもギアム・ディーバルという作家さんが書いている西洋の終末っていう本があります。これが何を言っているかというと、過去100年間は西洋が支配してた、世界を支配してた時代なんですけど、これからの100年間は他の時代が訪れるだろうと主張しているんですね。今までは後発だった南蛮地域の南側の地域の国が世界秩序の再編をしていくのではないかというふうな予測を書かれている本でありました。네, 아마 이것이 전 세계적으로 구급화가 출현을 하면서 민주주의의 위기, 자유무역의 위기, 아마 20세기를 이끌어왔던 그 인권적 가치의 위기, 이런 것으로 이어지고 있다고 생각이 되고, 이게 잠정적으로 세계 질서를 재편하는 전쟁 위협으로 오지 않을까라고 하는 고민도 하고 있습니다. で、今、どの社会で問題になっているのは、極右という、極右派という人たちが存在し、登場することによって、民主主義の価値や自由貿易の価値、もしくは人権的な価値に関しての危機が訪れている状況になります。これは潜在的に戦争の、危険性というものを高めることによりまして、世界秩序がその後に再編されてしまう可能性があるのではないかという恐れがあります。육쪽입니다. 次のページお願いします。지금 그 현실적으로 가장 그 사회보장 분야에서 다가오고 있는 것은 사회보험 체제가 동요하고 있다는 겁니다. 서양은 서양대로, 비서양 국가들은 비서양 국가대로. 그 사회보험이라고 하는 것이 약속해왔던 그 불평등의 완화, 좀 더 안정적인 사회라고 하는 모델이 해체되고 있고, 이건 유럽부터 시작해서 중남미나 세계 각국으로 지금 이러한 불만들이 확산되고 있다고 생각이 됩니다. 이건 한마디로 사회보험의 안정적인 체제가 급격히 흔들리고 있다라고 저는 생각합니다. で、そういう状況の中、現実的に社会保障分野で今訪れているものは何かと言いますと、社会保障分野の現実社会では社会保障体系の動揺というものが起きているのではないかと思います。これは西洋、もしくは西洋ではない非西洋分野にも同じなんですけど、今までの社会保険というものは不平等の緩和などを約束してきて、安定的な社会を目指すというものが社会保険の目的だったわけなんですが、このモデル自体が今すでに解体され、ヨーロッパ、中南米、もしくは世界各国にそういう認識が拡散しています。つまり社会保険による、社会保障による安定というものを目指さない時代になってきているのではないかと思います。 사회보험이 전제로 해왔던 이 리스크의 풀링, 그러니까 위험의 분산 기능이라고 하는 것들이 지금 깨어지고 있고, 인구 고령화로 인해서 20세기 중후반에 계산해왔던 각종 연금, 건강보험의 재정수지 균형 전략들이 지금 심각한 도전을 받고 있는 상황입니다. 그리고 아마 이 점에서는 아마 일본이 큰 위험에 처해 있고 한국은 그거보다 더 큰 위험에 처해 있다고 생각됩니다. 저는 2040년경 한국이 지역사회보험이 아주 굉장히 심각한 위기에 직면할 것으로 생각하고 있습니다. で、社会保険全体を見ますと、昔はその社会保険自体が危険の分散のために必要だったということだったんですけど、高齢化があまりにも早く進んでしまったせいもありまして、20世紀の中盤から後半にその時に計算してきた様々な社会保険の計算度合いが全く違ってきているという状況です。つまり何を言っているかというと、財政的に社会保険が目指していた収益に関して、これは大きな挑戦、大きな変化が必要になってきている状況になっています。これは日本にとっても大きな問題になっていますし、韓国では日本よりさらに大きな問題になっている状況でして、2040年頃韓国の社会保険はもう本当に深刻な問題に、問題の壁にぶち当たるのではないかと恐れられています。 더 불안정한 일자리로 더 오래 사는 사회에서 사회보장 제도의 제도적인 설계, 그다음에 그 부담의 원칙, 이런 것들을 어떻게 재설계해야 하는지가
아마 21세기에 다가오는 과제가 아닐까 생각합니다. この不安定な職場の中でもっと長生きするこの社会を迎えているわけなので、社会保障制度の制度的な設計、もしくはそこの中で社会保障の負担の原則をどうやって再設計するのかというものが21世紀の大きな課題になっています。실정입니다. 次のページお願いします。 아마 전 세계에서 일본이 이 문제는 제일 전문가라고 생각을 하고 있는데요. 인구 고령화로 인해 사회출이 급격히 증가할 것이다. 일본은 이미 아마 아주 심각한 단계의 위험은 벗어나지 않았나는 생각을 개인적으로 하고 있고, 한국은 그 일본보다 더 빠른 속도로 이 고령화의 충격을 경험하게 될 겁니다. 그 다음에 한국 못지않은 충격을 중국, 그 다음에 동남아시아의 많은 국가들이 겪게 될 텐데, 이 국가들이 따라가야 될 복지 모델은 아마 20세기 서구 복지 국가 모델은 아닌 것 같다. 이런 생각을 하고 있습니다. 今、全世界でこの分野に関して、人口高齢化に関する分野に関しては、日本が最も専門家ではないかというふうに思っています。日本の場合はですが日本の場合は人口高齢化の社会支出が急激に上がってはきたんですけど、深刻な段階はだんだん、外れてきている、そこから抜け出してきているのではないかというふうにも見ています。一方、韓国の場合は日本よりもっと速いスピードで高齢化が進んでおり、また中国、東南アジアの国もこういうふうに高齢化が急激に進んでいるので、そちらの国の方がもっと大きな衝撃になるのではないかと思います。これらの国にとって福祉モデルというのは20世紀に考えていた欧米の国家が持っている福祉モデルではもうすでにないのではないか、そうしてはいけないのではないかというふうに思います。 다가오는 문제가 아주 여러 가지가 있지만 저는 한국에서 저보다 좀 젊은 후배 연구자들한테 두 가지 주제에 좀 더 천착해서 그 해법을 모색할 것을 요구하고 있는데, 하나는 그 진위계수나 빈곤율로 설명하지 못하는 불안정 계층, 흔히 뭐 프레카리아트라고 표현하는 취약계층들을 이해할 수 있는 지표를 빨리 찾아야 된다. 기존 지표는 설명하지 못하고 있어서 이 점이 매우 심각하다라고 얘기하고 있습니다. で、そういう問題に関しまして、韓国において私より下の若い研究者に、この2つのテーマでこれを解決するべきだ、そういう研究をしてほしいということを伝えていまして、そのうちの1つは何かというと、今まで伝統的に使ってきたジニー係数や、もしくは貧困率を通じて、その今までの貧困ギャップという貧困に関して研究を行ってきたんですけど、そうではなく、そういうところが説明できない、そういうところが現実的に見つけられない、世代、見つけられない層、これをプレカリアトと言います。プレカリアトという、こういう層を早く見つけられる方法を早く研究するべきだというふうに伝えています。 마지막 문제는 일본이 아마 기술적으로는 가장 발전한 국가가 아닐까 생각하는데, 인구 고령화에 따라서 건강보험료도 문제가 되지만 아마 돌봄 인력의 문제가 고치게 될 텐데, 그 AI나 로봇 기술과 관련된 전문가들에게 문의를 해보면 대략 5년 이내에는 아마 그 상용화 가능한 그 돌봄 로봇이 개발될 거다. 그리고 한 10년 정도가 지나면 1인이 1로봇을 소유하는 시대가 올 수도 있겠다. 이런 전망을 하는 걸 들었습니다. で、もう一つの問題としてあるのは何かというと、技術的に、この分野に関してはも技術的に日本が一番進んでいると思うんですけど、健康保険の問題ではなく、介護保険、介護尽力の問題だというふうに言います。今、介護に関しましては AI ロボットの技術がどんどん、発達していまして、5年以内には多分、商用化、ビジネス化というものが進んでいくだろうというふうに言われておりますし、介護ロボットはそういう技術がもっと早めに導入されるのと、10年後ぐらいになれば1人当たり1つのロボットを持つような時代になるのではないかというふうにも言われています。 한국사에도 보건 의료 분야의 전문가와 로봇 기술 전문가, 그다음에 AI 빅데이터 전문가들이 모여서 이러한 문제를 고민하고 있습니다. で、韓国社会においても保健医療分野とロボット技術の専門家、AI 分野の専門家が合わせてこれを研究をするべきだということで、今研究が進んでいます。 그 한국은 또 다른 문제로 이제 사회보장세에 대한 논의를 계속 고민하고 있습니다. 개인적으로 저는 사회보장세 도입을 주장하고 있긴 한데, 정치적으로 이것이 수용 가능할 것인가가 지금 가장 큰 쟁점이라고 볼 수 있습니다. で、もう一つ、韓国で今、社会保障税ですね、社会保障税についての導入を、議論されていますが、これは制度的にそれが進むかどうかというものは、まだわからない状況です。政治的に進むかどうかですね。다음 페이지입니다. 그림을 보시면
한국의 빈곤율 불평등에 대해서 쭉 추이가 나와 있습니다. 붉은색 점선은 시장 소득을 기준으로 이 불평등이 유지되거나 다소 올라가는 이런 상황을 볼 수가 있고, 파란 선은 정부가 소득을 재분배한 이후에 불평등이나 빈곤율이나 격차가 어떻게 떨어지고 완화되고 있나를 보여줍니다. 이 그림은 물론 그 효과가 우리가 그 알고 있는 유럽이나 이런 국가들에 비해서는 굉장히 낮은 감소 효과입니다. 다시 말하면 한국의 복지국가는 시장에서 발생한 여러 가지 문제를 완화하는데 분명 점점 나은 성과를 보여주고 있긴 하지만 이 성과는 국민들이 겪고 있는 고통의 빠름에 비하면 여전히 느리다. 이렇게 말씀드릴 수 있을 것 같습니다.今ご覧になっているのは韓国の貧困率と不平等率のさまざまな表になりますが、赤い点線、四角が、三角書いてる赤い点線は韓国の貧困率の中で市場所得を基準として不平等率がどういうふうになっているのかなんですけど、大体維持されるか少し上がっている状況になります。一方で下の青い丸がついている青い線はどうなっているかというと、政府がその不平等に関して所得の再分配を行ったときにどういうふうな変化をしていくのかというところなんですけど、ヨーロッパに比べてやはりその効果、政府の政策の効果というのがやはりそんなに大きくない。で、もちろん、これは何を意味しているかというと、韓国の福祉、これはもちろん下がっているので、ある程度の効果はあるとしても、それほどヨーロッパほど劇的ではないというのが一つあるのと、もう一つは韓国の国民が今、こういう経済的な何かしらの苦痛の状態、辛い状況の中でも、それだけそういう状況を覆すような効果をまだ与えてないというふうにも言えると言えます。다음 페이지를 보시면 아마 한국 사회에서 골든타임이라는 말을 많이 합니다. 인구 고령화가 더 진행되기 전에 이러이러한 개혁을 해야 된다. 개혁의 골든타임이 있었는데 이 주장을 한 지가 벌써 한 10년, 15년 전인 것 같습니다. 그리 생각해 보면 지금 시점에선 이미 우리가 골든타임을 놓친 것이 아닌가 이런 우려들을 하고 있습니다. このページを見ますと、韓国社会のゴールデンタイムの話がずっと出ているんですけど、人口が高齢化する前に、この改革をいろんな分野で進めなくてはいけない、そのゴールデンタイムというのが、この中間に部分になります。この主張がですね、もうすでに10年から15年ぐらい前から行われてきまして、今この時点においては、2025年この時点においては、もうすでにゴールデンタイムを逃してしまったのではないかというふうにも思います。다음 페이지를 보시면 한국과 OECD 국가들의 사회 지출 그 장기 추이를 보여주는데 20년까지의 그림입니다. 지금이 25년인 걸 생각해 보면 한국 사회의 사회 지출은 아마도 OECD 평균 수준에 거의 근접했을 것으로 생각을 합니다. 이미 사회 지출은 빠른 속도로 올라왔죠. 그런데 많은 제도들이 아직 다 정비되지 않고 있어서 한국 사회에 남겨진 과제들이 무엇인가 이게 한국 사회의 가장 그 최근의 현안이라고 말씀드릴 수 있습니다. こちら見ているのは OECD 諸国の中で社会支出の長期的な推移なんですけど、2020年までの数字になります。グラフになります。で、現在2025年であることを考えると、韓国の社会支出というものはもうすでに OECD の平均に至るまで高くなっている、社会的な支出というものが高くなっている状況にはなっているんですけど、それでもまだまだできてない分野が大きくあるというのが韓国の現況であると言えます。 다음 페이지입니다. 한국 사회 지출이 빠르게 증가했고 복지국가가 많이 개선되고 있다고 생각했지만 기존의 제도를 갖고 해결되지 않은 많은 문제를 풀기 위해서 고민하던 와중에 한국 정부는 아마 디지털에서 또 하나의 해법을 찾고 있다고 생각이 됩니다. 韓国で今までグラフで見たように韓国の社会支出がどんどん増えているのと、福祉国家になるための制度的な、基盤というものは作られている中で、やはりまだ制度で解決できない問題というのはいっぱい残っています。で、これをどうするべきかということで、韓国社会はこれをデジタル化で解決しようと模索をしています。 전체 국민들 중에 누가 가난하고 누가 사회보험에 안정적으로 가입하지 못했고를 그 데이터를 기반으로 해서 신속하게 찾아서 최소한의 비용으로 문제를 해결할 수 있지 않을까 이런 생각들을 하고 있습니다. で、全体の国民の中で誰が貧乏なのか、誰が社会保険に安定的に加入されていないのかというものをデータを通じて最低限の費用でこれを見つけ出すということを今やっています。 아마도 이러한 상상이 가능했던 배경에는
그 97년 말에 집권했던 김대중 정부가 추진했던 그 이른바 디지털 인프라의 구축 이후에 디지털 정보와 각종 데이터 시스템, 정보 시스템 구축이 이런 장상을 가능하게 하지 않았나 생각합니다.で、これができた背景としましては、1997年後半に、就任をしました金大中大統領の金大中政権が始まってから、デジタルインフラを構築しようということを進めていったんですね。そこからどんどん増えていって、デジタル政府化も成功し、データ化というものも成功した、データシステムというものを構築したというのが大きな影響を与えています。 그리고 뒤에 말씀드릴 이 한국사회보장정보원의 사회보장 정보 시스템, 이 시스템의 도입에는 기초생활보장제도가 굉장히 큰 역할을 했습니다. また、この後お話しさせていただきますが、韓国社会保障院の中で、社会保障システムの導入の背景を見ますと、基礎生活保護、日本でいう生活保護ですね、その生活保護に対する制度が大きな影響を与えています。 사회보험, 건강보험이나 국민연금이 전 국민을 대상으로 하는 시스템이라면 그 기초생활보장제도를 운영하는 시스템은 소수의 빈곤층을 대상으로 하지만 정보 연계의 양이 사회보험보다 훨씬 많습니다. 이러한 특성 때문에 사회보험은 전체 국민을 포괄하는 능력이 있고 그 기초생활보장제도와 같은 복지급여제도의 정보 시스템은 굉장히 많은 정보들을 연계해서 활용하는 이런 기술적인 축적을 이루는 데 기여했다고 생각하고 있습니다. ですので、社会保険や健康保険など、これらは全国民を対象とする情報であるんですけど、基礎生活保障システムに、この生活保障システムの場合は、少数の貧困層が対象になるっていう違いがあります。ですが、この、基礎生活保障システムの方が情報の量としては連携する量がもっと大きいんですね。社会保険の場合は全国民を包括的に扱うんですけど、この社会基礎基礎生活保障制度などの福祉給与制度の場合は、その情報量が多いがために、情報システムを連携をして活用するということが今まで行われてきまして、それが今、そういう結果がずっと溜まってきている状況になっています。 약간 그 웃으시라고 그 일화를 말씀드리면 2000년에 기초생활보장제도가 도입됐을 땐 대규모의 데이터를 전송할 수 있는 시스템이 제대로 구축되어 있지 않아서 이 수급자들, 가난한 분들의 정보를 모으기 위해서 각 지자체에서 데이터를 만들면 그 데이터를 담은 그 하드디스크를 모두 우편으로 보내서 복지부에서 그걸 취합해서 정보를 정리했던 그런 일화가 있습니다. 그만큼 기술의 변화가 20 몇 년 사이에 엄청나게 이루어졌고 그 데이터를 가공하는 기술도 놀라운 속도로 발전했습니다. で、これ昔の話で今では笑い話になってるんですけど、2000年代に、その2000年代初頭に基礎生活保障制度が始まりまして、それで情報が必要になってくるんですけど、その情報時代がめちゃくちゃ多かったんですが、その当時は大規模な情報の転送システムというのがなかったものなので、各自治体が受給者のデータを集めて、そのデータをハードディスクに入れて、そのハードディスクを郵送して福祉部に送ってたんですね。で、福祉部の中でその情報を全部集合させて、全部集めて情報化していたと。それをデータ化、またさらに集めたデータを作っていたという時代がありました。ですが今もう20年が経ちまして、この20年間に大きな技術的な変化とかが起きていたので、データの、もう輸送も大規模にできますし、加工というものもシンプルにできるような時代に今はなってきましたね。 2000년 당시에는 가난한 사람이 그 일본의 생활보호 제도죠. 기초생활보장 제도에 급여를 신청하려면 수많은 종이 서류를 제출하고 기다리는 시간이 오래됐지만 시간이 지나면서 조금씩 정보 연계가 돼서 최근에는 사실상 그 신청자가 종이로 서류를 제출해야 하는 것이 거의 없는 자동으로 개인정보 제공에 대한 동의만 하면 거의 모든 서류가 자동으로 연계되는 그런 시스템이 되게 되었습니다. 2000年当時では、そういうその貧困層の方が生活保護を受けようとしますと、多くの紙の書類を準備しなくちゃいけなくて、それを準備した後にも長い間待たなくちゃいけなかった時間があったんですけど、今になってまして、今ではこういう情報の連携が行われることによって、今現在では事実上、紙で書類を提出することがありません。
何かしらのその情報に関しましては、自動的に個人情報提供に関する同意というものをクリックするだけで、自動的にそのすべての情報が、必要なところに送られるという、そういう時代に今はなっています。12쪽을 보시면次のページで그す。한국사회보장 그 정보 시스템의 큰 흐름을 보면 위에 있는 그 사회보험들, 정확하게 7개의 사회보험을 운영하는 정보 시스템, 그 다음에 하단에 있는 그 보건복지정보 시스템, 이건 뭐냐면 위에는 각 시민들이 보험료를 내서 운영되는 사회보험 제도의 정보 시스템이고, 이건 독자적인 관리 조직에 의해서 운영이 됩니다. で、これが韓国の社会保障システムの大きな流れなんですけど、上と下が今分かれていまして、一番上にある社会保険に関しては、この7つの社会保険がありまして、その情報システムがあるんですけど、この上の方、今書かれている4つですね、4つの社会保険があるんですけど、こちらに関しましては、基本的にはその加入者が直接お金を出して運営されています。ですので、これに関しては管理する団体もその社会保険料を独自的に管理、運営できる、機関があって、そちらが運営になります。 그런데 그 아래 보시면 그 대략 한 50조에서 70조 원 정도의 그 예산을 집행하는 그 이런 그 정부 예산으로 운영하는 복지제도 같은 경우는 7개 부처에 170개 사업으로 되어 있지만 세부 프로그램을 보면 지자체까지 합치면 4천 개가 넘는 프로그램이 이 시스템 안에서 작동을 하게 됩니다. で、下の方、プラスとしている下の方なんですけど、この下は何かというと、50兆ウォンから70兆ウォン、日本円で5兆円から7兆円ぐらいの予算になるんですけど、政府の予算で運営されているプログラム、社会保障関連のプログラムになります。これがですね、自治体まで含めますと、約4000個が超えるプログラムがこの中で運営をされています。 많은 부처와 공공기관들이 사회보장정보원에 데이터를 그 제공하고 이 기관으로부터 자신들이 필요로 하는 정보를 받게 됩니다. 예를 들면 그 이 사람이 이 급여를 그 수급할 수 있는 조건을 충족하느냐 이러한 기준들을 제공받게 됩니다. 이러한 시스템은 굉장히 복잡하고 이 개발자들의 이야기를 들어보면 아주 거대한 금융기관의 시스템보다 훨씬 난이도가 더 복잡하다고 이야기를 하고 있습니다. で、ここには7件の、韓国の中央省庁、7つの中央省庁と170の事業と地方自治体がすべて入るんですけど、で、地方自治体だけではなく、公共機関もこの中に入ります。そちらの方から社会保障情報院の方にデータを提供し、逆に何か必要なデータをその情報として受け取ることができます。例えば、とある人がいて、この人に何かしらの給与を付与し、この人がその何かしらの給与を受け取れる条件にあるのかどうかということを、社会保障情報院の中でデータとして受け取って、で、それでその人にその社会保険の給与を与えるかどうかというとも判断ができます。で、これがですね、ものすごく複雑なデータシステムになっておりまして、これを開発した方から話を聞いたところによりますと、一つの金融機関のシステムよりもっと複雑であるという、そういう説明でした。 그런 이유에서 많은 국가에서 규모가 큰 사회보험 제도가 아니라 그 정부 예산에 기반을 둔 각종 비기여형 복지급여 프로그램들의 정보화가 훨씬 난이도가 높고 사고 발생 위험이 높은 것으로 나타나고 있습니다. なので、他の国でも見ますと、こういうふうに分けてい 음, るところが多いんですけど、社会保険より、上にある社会保険より、こういうふうな、保健福祉、政府が行っている保健福祉の方のシステムの方がより複雑で、事故が起きるとすると、こっちの方が事故がよく起きるということもよく言われています。これは他の国でも同じです。 이런 사회보장 시스템이 어떻게 어떤 목적을 갖고 구축되었는지 13쪽에 간단히 정리되어 있습니다. じゃあ次のページに、この社会保 음, 険システムの目的について書かれています。 시민들이나 가난한 분들 입장에서는 자신들의 필요한 걸 빠르고 정확하게 제공해 주는 게 제일 중요하겠죠. 그런데 이 시스템을 구축하는 정부 입장에서는 항상 다른 생각을 많이 합니다. 하나는 행정을 좀 더 효율하게 해서 비용을 절감해야겠다. 더 빨리 진행을 하고 더 적은 인력으로 일을 했으면 좋겠다. 이런 꿈을 갖고 있고 또 하나는 재정당국 같은 경우는
예산이 누수되는 걸 막아야 되겠다. 부정수급자를 색출하겠다. 이런 생각을 많이 합니다. 점점 그 보수적인 정부가 들어올수록 특히 이 부정수급자를 발굴하겠다는 의지가 굉장히 강하게 나타나기 때문에 이러한 목적들이 혼재되어서 시스템을 구축하게 됩니다. 그러니까 어느 하나가 우월하다고 보기 어렵고 이런 이해관계를 바탕으로 정보 시스템이 구축되기 때문에 그 운영 과정에서 많은 그 혼선이 주어지기도 합니다. ね、市民たちが、特にその貧困層の方たち、貧困層の方たちの立場からしますと、自分たちに一番必要なのは早く、また正確に何かしらの社会保険、もしくは給与などの提供が重要になってくるんですけど、政府の立場は少し違いまして、政府としましては、行政を効率的に費用をどうにか抑えたい。つまり、少ない、マンパワーで、そういうふうに早めに行いたいというのが政府の立場になります。一方、財政当局はまた違う考えを持ってまして、財政当局としましては予算が変なところに、行くのを防ぎたい。特に不正受給というものを防ぎたい。不正受給をしている人を見つけたいという考えが強くなります。保守的な政府が出来上がるほど、保守的な政権になればなるほど、不正受給を見つけることを目的にする傾向が強くありまして、システムを作るときには、こういう各分野の利害関係というものが織り交ざってシステムが構築されていく。どこかの一つだけが強調されるのではなく、いろいろなところが強調されて、作られていくということがあります。ただ、そういう過程があるがために、各分野でにおけるその自分たちの主張というものは違ってきますので、なかなか作りづらい、混乱しやすいという問題はあります。그 다음 쪽을 보시면 이 시스템이 얼마나 여러 가지로 구성이 되어 있고 이 시스템들이 얼마나 복잡한지를 알 수 있습니다. 위에 で、보시면 8개의 프로그램으로 구성이 되어 있죠. 네. このシステムなんですけど、どれだけいろんなもので構成されているのか、どれだけ複雑なのかっていうのをここに書いているんですけど、基本的には8つの情報システムで構成されています。네, 이 시스템은 이 2023년에 개편을 하다가 굉장히 큰 사고가 난 적이 있었는데 이 8개 시스템 중에 일본 시스템을 구축하다가 개편하다가 이런 일이 벌어졌던 겁니다. で、これなんですけど、2023年に改変をしようとしたんですね。それで、とても大きな事故が起こりまして、その事故が1番目のシステム、社会給与情報システムを、これをどうにかしようとして、大きな事故につながってしまった、システムがこんがらがってしまったという結果がありました。그 이후에 2, 3, 4번도 모두 다 개통을 하고 그 이후 프로그램도 지금 계속 다 시스템을 개편하고 있습니다. 이게 앞으로 얼마나 많은 복잡성을 갖고 있고 리스크를 안고 있는지 충분히 예견해 볼 수 있습니다. で、その以降ですね、それの修正をしながら2、3、4も今改変を進めている状況でして、このプログラムを改変するのがどれだけ複雑なのか、どれだけリスクがあるのかというものをみんな関係者は理解しながらこれを進めている状況にもなります。이건 어떻게 보면 사회보험을 제외한 거의 모든 사회보장 서비스를 총괄하고 있다고 봐도 과언이 아닙니다. で、これがなぜそれだけ重要かと言いますと、さっきも言ったように、社会保険を除いたすべての社会保障を全部総括しているプログラムであるからなんですね。다음 페이지를 보시면 이 시스템 중에 가장 핵심적인 코어 시스템을 볼 수가 있습니다. で、このページを見ますと、このシステムの中でも一番のコアになるシステムがここに書かれています。맨 위 상단을 보시면 어떤 기관들이 정보를 제공하는지 알 수가 있습니다. 一番上に書いてある、원장님 제가 한번 읽겠습니다. 一番上に書いてあるのが、どの機関がこれを情報を提供しているのかなんですけど、ここに書いているのが、国税庁、国防省、国土交通省、国土交通省、健康保険公団、年金公団、あと雇用情報院、こちらの機関が情報を提供しています。이 과정을 전체를 보시면 코어는 그러니까 어떤 사람이 이 복지 급여나 서비스를 받을 자격이 있는지 조사하는 것이 가장 중요한 기능입니다. 소득이나 재산을 조사하고 가구를 파악하고 이러한 과정이 굉장히 길게 시스템으로 늘어져 있습니다. で、この過程を見ますと、業務プロセスのコアは何かと言いますと、とある人がいて、その人が福祉を受けられるのか、どういうサービスを受けられるのかに対しての調査を行う
このデータベースの連携を通じて調査を行うようになっています。その人の所得、財産に対しても調査をしますし、世帯がどういうふうに構成されているのかっていうものが、これが結構長い過程がこの中でずらっと並んでいる状況になります。이 정보를 위해서 국세청, 금융기관, 국토부 거의 모든 기관으로부터 정보를 받아서 그 정보를 갖고 수급자 가능 여부, 급여 금액을 판정한 다음에 각 기관으로 그 정보를 다시 제공해 줍니다. で 오른쪽에 있는 그 부처들이 예시를 든 것들입니다. で、そういう情報をですね、さっき言ったように国税庁とか、もしくは金融機関もそこに入りますし、国土交通省などの情報、これは不動産関係ですね、そういうところの情報を集めまして、このとある人に対しての、給与、サービスに対する判断をして、それをまた必要な機関にそれを送り出す、情報を提供するようになっています。右側に書いてあるのが、行政安全府とか、韓国電力とか、教育部とかって書いてるんですけど、こういうふうなところにそういう情報を与えて、そちらの方に例えば電気代ですね、電気代を、抑えてあげるとか低くしてあげるとか、教育部だったら教育の、何かしらの基礎生活保護の対象なので、教育費の免除だったりとか、そういうところで情報が活用されるようになります。이렇게 해서 이루어진 정보들의 대부분은 아래 보시는 것처럼 그림의 하단에 있는 지방자치단체나 사회복지기관들, 의료기관들에게 정보가 제공되어서 서비스 집행이 이루어지고 관리가 이루어지게 됩니다. またこのような情報は下の方になるんですけど、地方自治体とか、もしくは社会福祉団体、もしくは医療機関の方にそれが送られまして、そちらの方でも活用されるようになっています。 다음 페이지를 보시면 이러한 정책을 추진하기 위해서 어떤 하드웨어와 소프트웨어가 필요한지 알 수 있습니다. で、このページを見ますと、こういう政策を進めるためにハードウェアとソフトウェア、どういうものが必要なのかについて書かれているものになります。 좌측 상단에 있는 것들은 정부가 정책을 추진하는 데 필요한 기본적인 행정 업무를 추진하는 플랫폼입니다. 左上の歯車、大きい黒い歯車なんですけど、これは社会保障統合情報プラットフォームとしまして、政府が政策を動かすために必要な行政の、歯車になります。 이 시스템을 작동하기 위해선 굉장히 방대한 데이터 센터나 전산 시스템, 그 다음에 보안 시스템, 그리고 각종 소프트웨어 프로그램들이 필요합니다. で、これを運用するためには、膨大な電算システム、セキュリティシステム、ソフトウェアなどが必要になってきます。 그리고 이 정책을 집행하는 과정을 통해서 수급자가 누구인지 얼마를 받았는지에 관한 각종 데이터가 형성이 되고 이 데이터들이 오른쪽에 있는 빅데이터 플랫폼으로 넘어가게 됩니다. で、この政策を執行する過程の中で、誰がどれぐらいの金額を受け取ったのか、どういうものを受け取ったのかということのデータが作られます。そのデータが右上になりますが、ビッグデータプラットフォームになりまして、そちらの方に送られるようになります。 이 데이터를 통해서 AI와 빅데이터를 구축을 하고 예를 들면 위기가구, 학대받는 아동, 이런 분들을 찾아내거나 혹은 예방할 수 있는 여러 가지 사업들을 운영하는 것이 하단에 있는 응용 정보 플랫폼입니다. で、そのデータが送られた中で AI やもしくはビッグデータを通じまして、この情報を活用し、実際に、経済的な危機の過程を、危機に、直面している世帯を見つけたり、もしくは虐待を受けている児童を見つけるなどの、これからの予防のために応用されていきます。その応用情報プラットフォームが下に書かれているところになります。 이 프로그램을 통해서 대상자, 위험하다고 판단되는 사람이 파악되면 이 정보를 다시 좌측 상단에 있는 사회보장 통합정보 플랫폼으로 보내서 지자체로 하여금 그분들을 찾아서 지원하도록 하는 정책을 추진하게 됩니다. で、このプログラムを通じて対象者が見つかりました。例えばさっきの AI を通じて対象者が見つかった場合、もしくは何かこれから危険になりそうだという人が見つかって、そういう判断が行われた場合、また左上にある社会保障統合情報プラットフォームにそのデータが送られて、自治体に直接その人を支援をするというふうに政策が進むようになっています。 규모로 보면 하단에 있는 응용정보 플랫폼은 매우 작은 규모입니다. 일어나 사건, 사고가 발생하는 것을 예방하는 정치적 혹은 여러 가지 유리적 측면에서 중요한 역할을 하고 있습니다.
で、この下にある応用情報プラットフォームというのが、これが一番小さい、最も小さいシステムなんですけど、これは目的としては先ほど言ったように事件事項を予防する内容になっていまして、どちらかというと政治的なそういう影響が強く、与えられる分野でもあります。 다음 페이지를 보시면 그 데이터가 어떻게 만들어지고 어떻게 활용되어지는지를 그 보여드리고 있습니다. 좌측 상단에 DW가 들어오는 출구인데 이건 그 행정 시스템에서 만들어진 데이터들을 이곳으로 모으고 이 각 제도별 데이터를 EDW라고 하는 데이터로 통합적으로 하나로 묶게 됩니다. で、こちらがですね、社会保障行政データの構造、中身なんですけど、データがどのように作られているかなんですが、左に上にある DW と呼ばれている、これがですね、行政情報をまず集める出入り口になります。ここで集めて、それを右側にあります EDW というところなんですけど、ここで総合的に統合していくということになります。EDW로부터 많은 빅데이터나 데이터셋이 생겨나고 패널 데이터가 생겨나고 이 데이터들은 기존의 서베이 데이터와는 달리 누가 위험에 처했는지 누가 도움이 필요한지를 바로 파악할 수 있는 그런 데이터가 되겠습니다. で、この EDW からデータセットが作られて、下にあるビッグデータとかパネルデータの方に移っていくんですけど、これを通じまして、今までだったら、その既存の方法だったら、サーベイを通じまして、サーベイデータを収集をして、誰が危険なのか、誰が、助けが必要なのかというものを把握してたんですけど、このデータの中で全てを、行っている上で、誰が、助けが必要なのか、危険なのかというのを見つけて、すぐに対応できるように進めていきます。 하지만 한국 사회에서는 EDW를 구축해서 그 이상 활용하는 것을 법으로 막아놓고 있기 때문에 매우 엄격하게 통제된 상태로 데이터가 만들어집니다. 이건 그 노르웨이나 핀란드, 스웨덴 같은 북유럽 국가들에서 이루어지고 있는 데이터의 통합적 구축과 그 활용과는 굉장히 아직 거리가 있는 그런 상황입니다. で、韓国社会ではこの EDW は構築はするんですけど、この構築したデータを活用することに関しましては、法律上とても厳しい統制を行っている状況になります。実際に北欧ですね、ノルウェー、フィンランド、スウェーデンのような北洋国家がこの EDW を通じて様々な対応をしているのに比べると、韓国は構築まではしているんですけど、まだそういうことまで進んでない、ちょっと距離があるような状況になっています。이 그림 안에서는 제대로 언급을 하지는 않았지만 이런 아무리 좋은 시스템을 구축해도 이 개인정보가 보호되지 않고 데이터가 유출되거나 한다면 굉장히 큰 문제가 발생을 합니다. 그래서 이런 방대한 시스템을 운영할 때 사실 가장 많은 비용을 들이고 굉장히 주의하는 것이 보안과 관련된 개인정보 보호와 관련된 이런 시스템 구축이고 그것을 계속 점검하는 일입니다. で、こちらの方には今書いてないんですけど、いくらこういうふうな素晴らしいシステムを作ったとしても、一番問題になる、こういうことが壊れてしまう問題になるのは何かというと、個人情報の保護がダメだ、個人情報がちゃんと保護されなかったり、もしくはその情報がどっかに流れてしまったりすると大きな問題になってしまうので、実際にここに書かれてないんですけど、一番費用がかかる分野はやはりセキュリティ分野で、個人情報のセキュリティをどういうふうに行うのか、そういうシステムを構築するのかというところに一番お金をかけてますし、毎回毎回その個人情報の、セキュリティに関しては点検も行わなくてはいけないということもあります。 사회부장 정보원도 이 데이터를 보호하는 보안 시스템과 관련해서 많은 투자를 하고 있고 실시간으로 많은 인력이 계속 그 시스템을 체크하고 있습니다. で、社会保障情報院においても、このセキュリティに関して投資が一番多くありまして、リアルタイムでこのデータがちゃんと管理されているのかというものをいつも、管理をしています。 다음 페이지입니다. 이제 시간이 꽤 지나서 이제 빨리 끝내드려야 될 것 같은데 제 발표를 이제 그 간략하게 정리를 해 가도록 하겠습니다. はい、もう時 그, 間があまりないので早めに進めていきますね。簡単に進めていきます。 그러니까 제가 그 사회보장 정보원에 근무하면서 사회보장 정보 시스템이 필요하고 얼마나 좋은 역할을 할 수 있는지도 알지만 동시에 이 시스템을 구축하거나 개편하는 작업이 얼마나 많은 리스크를 갖고 있는지 잘 알고 있습니다. 私が社会保障情報院で勤務をしながら、この社会保障に関するデータシステムというものがとてもいい役割でありっていうのは理解をしているんですけど、それを
また構築するとき、もしくは改変するときに、どれだけ多くのリスクがあるのかというものも同時に理解をしています。사실 가장 큰 문제는 관료주의적인 게으름이 기존 복지제도들을 간소화하고 표준화해서 정보 시스템에 담기보다 복잡하고 산만한 많은 제도들을 그대로 정보 시스템으로 옮기려고 하는 욕구가 있다는 겁니다. で、この中で一番の問題は何かというと、官僚主義的な、態度。これが一番の問題でして、本当でしたら、もう簡素化して、もっと便利にさせていかなくちゃいけないのを複雑化させている中で、それをそのまま置いといて、それをそのまま情報データ、情報システムにしようとするという動きがあるのが一番の問題になります。 결국 그렇게 되면 개발 비용이 늘어나고 개발 기간이 늘어나고 오류 발생으로 정치적 위험이 커지게 됩니다. で、そうしてしまうと開発の費用も大きくなりますし、開発期間も長引いてしまって、エラーが起きる確率というものが大きくなるんですね。제가 얼마 전에 국내에서 글을 한번 발표를 하면서 정부에다가 쓴소리를 한 적이 있는데 그때 제가 인용했던 것이 브룩스의 법칙이라는 겁니다. で、この前ですね、あるところで発表しながら政府に対して批判をしたんですけど、その時に使った引用したのがブルックスの法則というものがあります。요지는 간단합니다. 관료들이 잘 모르면서 이렇게 해라 저렇게 해라 지시해서 시스템의 무결성을 해치지 마라. 이게 첫 번째입니다. で、これは、内容は本当に簡単なんですけど、官僚たちがよく知らないにもかかわらず、こうしろ、ああしろということで、システムの無欠性というものが、これが、壊れてしまう。完璧なシステムが壊れてしまう可能性が高いというのがこの内容になります。 복잡한 정보 시스템이 오류 없이 한 번에 개통하기 힘들기 때문에 충분히 준비를 하고 시범 운영을 하고 예비책을 갖춰라. 플랜 B를 만들어라. 이 예산 때문에 이걸 하지 못한다면 아예 하지 마라. 이게 두 번째 충고였습니다. で、その中で二つ目にもう一つ、そのブルックスの法則の忠告が、内容に書かれているのは何かというと、複雑な情報をいっぺんに開通しようとしたりとか、これが問題なくいっぺんに全部できるというふうに思うなということが書かれています。で、やるんだったら、もう時間はかかったとしても、ちゃんとしっかり準備をした上で、試験テストも何回もして、もし何かあった時のためのプラン B もちゃんと準備しておかなくちゃいけないですし、予算のせいでできないと思うんだったらやらない方がいいというふうにも指摘しています。 시스템은 대부분 오류를 겪게 됩니다. 개통을 하는 과정에서. 이 오류를 겪었을 때 가장 하지 말아야 될 것, 브룩스의 법칙의 핵심인데, 그러니까 사람을 더 투입해라. 라고 하는 것이 관료들의 일반적인 주장입니다. 그러니까 급하니까 문제를 빨리 해결해야 되니까. 근데 정보 시스템이나 데이터는 사람을 더 넣는다고 해결되지 않는다. 왜냐하면 오랜 기간 그걸 만들었던 핵심 인력과 전문가 그룹의 협업이 중요하지 사람을 넣으려고 하지 마라. 근데 대부분의 나라에서 아마 지난 2, 30년 동안 정보 시스템이나 데이터 센터를 구축하면서 항상 이런 시행착오를 되풀이하고 있다고 생각합니다. 한국도 마찬가지였습니다. で、最後にこのブルックスの法則で指摘しているのは何かというと、システムは必ず何かしらエラーが発生をする。で、このエラーが発生時に、一番やっちゃいけないのは何かというと、人をそこに投入してしまうということをやってしまうんですね。これが官僚の主張としてよくあると。何かしら急いで問題を解決するときに人を入れて込んでしまうんですけど、情報システムというものは人をもっと投入することで解決はせずに、本当に重要なのは、そのコアになるマンパワーグループと専門家のグループの競合によって、共同作業によってこれが解決していくんですが、実際に多くの国ではここ2、30年間の間、情報システムを構築する間に人を入れるだけでどうにか解決しようとしていったというのがあります。そうしてはいけないという指摘になります。 다음 페이지 19쪽을 보시면 그림이 두 개가 나와 있는데 현재의 정보 시스템, 분산된 정보 시스템을 오른쪽의 그림과 같이 통합하자는 게 제가 3년 전에 했던 제안입니다. 이 제안을 했고, 이 제안을 받아들였다면 지금 많이 진척이 됐겠죠. 근데 그 당시에 이걸 좀 받아들이지 않았습니다. 과거 정부가. 사실 그게 참 패착이라면 패착이었던 것 같습니다.
で、今ご覧になっているのが社会保障情報システムの統合に関しまして、左と右の絵があるんですけど、左側の絵のように今現在になっているのを、私が3年前に右側のように統合しよう、ハブを作って統合しようということを言ってたんですけど、今までの政府がそれを受け入れなかった。これが受け入れなかったために、今ちょっといろいろと問題にぶち当たっているような状況にもなっています。 마지막 페이지입니다. 이제 제가 발표를 마지막 정리를 하면서 최근 한국 사회에서 그 뜨거운 논쟁을 불러일으키고 있는 게 있습니다. 이재명 대통령이 지난 8월에 한 간담회에서 그러니까 가난한 사람들이 그 급여를 신청해야만 지원하는 방식, 그다음에 신청 절차가 까다롭고 낙인 효과를 주니까 이걸 신청하지 않아서 여러 가지 사건, 사고, 비극이 발생하는 문제를 두고 참 잔인한 제도다. 그러니까 복지 신청주의를 폐지하면 어떻겠냐는 제안을 한 바 있습니다. で、最後なんですけど、韓国社会で最近、とても熱い議論になっている部分について説明をします。今年の8月に、イ・ジェミョン大統領は、とある懇談会の中で話をしていたのが、貧乏な人たちが給与を申請することによって申請を、支援を受けられるこの方式がとてもダメではないかと、とても難しいのもありますし、烙印効果というのもあるので、それによって様々な事件、事故、悲劇が起きているっていうことを言っていて、これは残酷な制度であるということを指摘しています。つまり、福祉の申請制度が、福祉申請主義自体がやめるべきではないかという議論、話をしていました。어차피 국세청이나 금융기관과 같은 공공기관의 데이터를 통해서 선정을 하고 하는 것인데, 한번 신청을 하면 급여를 빠르게 지급할 수 있도록 그런 자동화된 시스템을 만들자는 얘기를 하고, 아동수당이나 사회보험은 빨리 진행을 하고, 기초생활보장제도, 일본의 생활보호제도 같은 것도 이걸 한번 도입하는 방안을 검토해 보자라는 논의가 시작됐고, 이게 지금 사회복지 전문가들 사이에 뜨거운 논쟁을 불러일으키고 있습니다. で、どうせそういう人たちを選ぶときには国税庁とか金融機関を通じて選定をされていくので、これを1回の申請を通じて早めにできるような自動化システムを作るべきではないかという話でもあります。で、特にその中でも、例えば児童手当とか、もしくは社会保障に関するもの、先ほど話にあった生活保障に関するものに関しては、これを早めにできるようにするべきではないかという議論が今、社会福祉専門家の中でも、いろいろな議論が行われています。비판적인 전문가들은 보편적 복지국가라도 보편적 제도가 있고 선별적 제도가 있고, 선별적 제도는 대부분의 경우 신청주의, 가난한 사람이 도와달라고 신청해야만 주는 원칙을 적용하고 있다. 그런 점에서 신청주의 폐지는 적합하지 않다라고 주장하고 있습니다. で、これに対して批判的な専門家の立場から言われているのは、福祉というのは福祉に関しては普遍的なものと選別的なものっていうのがあり、選別に関してはどの国を見ても申請主義というものがそのまま維持されている、申請を通じて行われるものなので、これを廃止することはダメではないかというふうに言っています。 저는 이 문제에 대해서 그 좀 다른 입장을 갖고 있는데, 복지 신청주의 폐지를 위해서 차근차근 가자라는 입장을 갖고 있습니다. で、私の立場は何かと言いますと、そういうふうな賛成批判とはちょっと違いまして、福祉申請主義は廃止するんですけど、それは一つ一つ、一歩一歩進めなくてはいけないというふうに思っています。 지난 한 15년에서 20년 사이 유럽의 많은 국가들이 저는 사실상 복지 신청주의를 폐지하고 정부가 일정 소득 기준 이하이면 자동적으로 급여를 지급하는 여러 가지 방법을 모색하고 있다고 생각합니다. ここ15年から20年ぐらいの間、ヨーロッパの多くの国々たちは事実上の福祉申請主義を廃止しまして、一定所得以下の人たちには自動的に、何かしらの支援が行われるような制度を投入してきました。 처음 가는 파이오니아들은 되게 많은 시행착오를 겪게 됩니다. 실수를 하게 되고 여러 가지 어려움이 있습니다. 하지만 제가 생각할 땐 이미 그 디지털 전환의 속도가 많이 이루어진 국가들 같은 경우는 사실상 그 생활보호제도나 기초생활보장제도와 같은 아주 선정 기준이 복잡하다고 생각하는 이러한 것들도 저는 처음 한번 신청하고 개인정보 제공에 동의하면 충분히 자동 지급할 수 있다고 생각하고 있습니다. で、こういう問題に関しましては、そういうふうな
いろいろな先例があるんですけど、パイオニアとしましては、いろいろと問題もあったりとか、失敗とかもあるんですけど、私の考える状況によりますと、今デジタル転換が早く進んでいる国の場合は、こういう生活保護とか基礎生活の支援に関しましては、選定基準がもちろん複雑であるのは理解をしているんですけど、それに関してデジタルが使えると。なので、最初は申請をする必要があったとしても、その後からは自動的に支給ができる制度というふうに進めるべきではないかと思っています。 나라마다 이 제 주장에 대해서 아마 여기 계신 분들도 동의하는 분과 반대하는 분이 계실 거라고 생각합니다. 제가 밖에 쓴 글에, 언론에 게재한 글에서 주장했던 요지는 두 가지입니다. 하나는 국가가 세금을 거둘 때나 사회보험료를 거둘 때 국민들에게 개인정보 제공 동의를 받았는가? 그렇지 않다. 그러니까 세금을 징수할 때는 강제로 하면서 왜 재분배를 할 때는 특히 가난한 사람들에게 유독 잔인하고 복잡한 제도를 적용하는가라고 질문을 한 적이 있습니다. で、国によってこういう制度に関しまして賛成する方も反対する方もいらっしゃると思うんですけど、それに対して私がこの前メディアに掲載した文章がありまして、それについて、ちょっと説明をしますと、2つ考えるべき点があると思います。1つ目は何かというと、国が税金とか社会保障に関する何かしらのお金を持っていくときに、その時に個人情報の提供というものを何か同意を受けているわけではないんですね。税金に関しては強制的に持っていくのになぜ再分配、特に貧困層に関してはもっと残酷で複雑な制度を適用しようとしているのかというところが一つ目の主張になります。제 주장은 여기까지입니다. 오늘 길게 들어주셔서 감사하고 조금 발표 시간을 초과해서 죄송합니다. 일본에서 생활보호 제도의 역사에 대해서 오랫동안 지켜봐왔던 제 입장에선 일본 분들의 진중함, 그다음에 제도를 대하는 여러 가지 문화적 특성 이런 것들을 생각할 때 오늘 진지하고 아주 좋은 비판 부탁드리겠습니다. 긴 시간 들어주셔서 감사합니다. すいません。 마치겠습니다. すみません。最後の2つではなく、それが1つになりますね。税金に関して、持っていくときにはそうするのになぜ強制的に、持っていったにもかかわらず再分配はそうしないのかというのが私の主張になります。本日、発表が長くなって申し訳ございません。日本人の方はですね、制度に対してはとても慎重であるという文化的な特性があると思います。ですので、本日聞いていただいた中で、真摯な批判などもしていただければと思いますので、よろしくお願いいたします。以上です。ありがとうございます。